놀랍게도 전자레인지로 끓인 라면입니다. 계란이 반숙보다 조금 더 익기는 했는데 컵라면처럼 면이 쫀득쫀득하고 맛있습니다. 찬장을 열어보니까 컵라면이 없더라고요. 그러면 봉지라면을 전자레인지에 조리하면 됩니다. 물 끓이고 내열용기에 라면 스프 넣고 물은 500ml 아니고 450ml만 넣습니다. 계란을 하나 톡 까줍니다. 이제 전자레인지 3분 돌리면 완성입니다. 정말 간단하게 조리를 끝냈는데 끓인 라면과 컵라면 사이에 오묘하게 맛있는 맛이 납니다.